హాయ్ అండి, మీరు ఎలా ఉన్నారు? మీ ఇంటి తెలుగమ్మాయి. నేనైతే బాగానే ఉన్నాను. మీరు ఎలా ఉన్నారో కామెంట్ చేసి చెప్పండి. రోజు గ్యాస్ పొయ్యే చూపిస్తున్నానని ఇవాళ దేవుని ఫోటోల నుంచి చూపిస్తున్నాను. ఇవాళ వచ్చి మన కర్రీ పప్పు టమాటా ఇగురంటే కూర చూసేద్దాం రండి. ఇదిగోండి, నేను పప్పు తీసుకొచ్చాను. కుక్కర్లోకి పప్పు తీసుకున్న గ్లాసుల పప్పు కడిగి వస్తాను. పప్పు 2-3 సార్లు కడిగి తీసుకొచ్చాను. గ్యాస్ మీద పెట్టి వాటర్ సరిపడా, అంటే ఒక గ్లాస్ పప్పుకి 2 గ్లాసులన్నర వాటర్ పోసుకుని ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు, టమాటా, నిమ్మదంత చింతపండు, మనకు పులుపు సరిపడా చింతపండు నేను కడిగి తీసుకొచ్చి దీంట్లో వేస్తాను. దీంట్లోనే కారం 1 టేబుల్ స్పూన్, పసుపు, ఇంకోసారి చెప్తున్నా, పప్పు 2-3 సార్లు కడిగి తీసుకొచ్చాను. ఉల్లిపాయ, టమాటా, పచ్చిమిర్చి, కారం, చింతపండు, పసుపు వేసాను. ఒకసారి మిక్స్ చేసి కుక్కర్ పెట్టేస్తున్నాను. కుక్కర్ పెట్టేసుకున్నాం కదా, ఒక 5 విజిల్స్ రావాలి. 5 విజిల్స్ వచ్చినాక ఉప్పు వేసి వేసి తాలింపు వేసి. హాయ్ అండి, నా బ్లాగ్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, స్కిప్ చేయకోకుండా చూడండి. మీ ఇంటి తెలుగు అమ్మాయి సబ్స్క్రైబ్ చేసుకోండి. ఒక విజిల్ వచ్చేస్తుంది. ఇంకా 4 విజిల్స్ వేస్తే ఐదు విజిల్స్ వచ్చేసి నేను గ్యాస్ ఆఫ్ చేస్తున్నాను. చల్లారే వరకు వెయిట్ చేద్దాం. చల్లారైనట్లుంది. తీసేసి చూసారా, ఉడకపోయింది. చూడండి, దీంట్లో ఉప్పేసి టేస్ట్కి సరిపడా మెదిపేద్దాం. పప్పు మెదిపేసాను. ఇటు వచ్చి గ్యాస్ పప్పు తాలింపు వేసుకున్నాను. గిన్నె పెట్టేసి పప్పు ఇలా
కొత్తిమీర వేసేసుకున్నాను. మెత్తగా మెరిపి ఇక్కడ తాలింపుకి గిన్నె పెట్టుకున్నాం కదా, ఆయిల్, ఆవాలు, శనగపప్పు, జీలకర్ర, నెక్స్ట్ వచ్చి వెల్లుల్లి, కరివేపాకు. ఎండుమిర్చి కూడా వేసుకొని తినేవాళ్ళు. ఈ పప్పు తాలింపు అయిపోయింది. పప్పులు వేసేస్తాం. కాసేపు గ్యాస్ మీద కాసేపు ఉడకనిద్దాం. పప్పు తాలింపు వేసినాక ఇలా ఒక ఉడుకు రానివ్వండి. గ్యాస్ ఆఫ్ చేసి బౌల్లోకి తీసేసుకున్నాం. డెకరేషన్ చేస్తాం. హాయ్, పప్పు టమాటా, వేడివేడి పప్పు టమాటా రెడీ. టేస్ట్ చేసి ఎలా ఉందో మీరు కూడా టేస్ట్ చేసి చెప్పండి. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మీ ఇంటి తెలుగు అమ్మాయి. బాయ్. నెక్స్ట్ బ్లాగ్లో